มื้อนี้จะพาพี่น้องมาเบิ่งถั่วงอกที่พี่น้องทางบ้านหลายท่านเนาะ สงสัยว่าทางฟาร์มเฮานี่ค่ะ ในอุปกรณ์ที่ว่าส่งให้พี่น้องทางบ้านเนี่ย เฮาก็ได้ใช้บ่ อันนี้จะมาไขข้อข้องใจให้พี่น้องเด้อ เพื่อบ่เป็นการเสียเวลา มาเบิ่งกันเลยพี่น้อง นี่ อันนี้เฮาก็ได้ปลูกเองพี่น้อง คือถังอันเนี้ยถังเบอร์ 22 เด้อพี่น้องเด้อ เฮาก็ปลูกเองคือกัน พี่น้องสบายใจได้เลย คือทุกๆขั้นตอนที่เฮาได้ส่งมอบให้พี่น้องทางบ้านเนี่ย เฮาได้ลองเองเบิดทุกขั้นตอนว่าซั่นซะ จึงกลั่นกรองแล้วก็ส่งต่อให้พี่น้องทางบ้าน ปัญหาที่พี่น้องพบพ้อทางบ้านนั่น เฮาพ้อเบิดเนาะ พี่น้องสบายใจได้เลยเนาะ ให้รัชนนท์เนี่ยเป็นที่ปรึกษาในการปลูกถั่วงอกเนี่ย เฮากะ เว้าง่ายๆซะ เฮาบ่จกตาพี่น้องแน่นอนเนาะ ก็คือเฮาได้เฮ็ดเอง นี่ ตอนนี้ขณะที่ลมกันตอนนี้คือเขาให้น้ำพี่น้อง เด้ เห็นบ่ เฮากะ เว้าง่ายๆซะ แม่ใหญ่เบสกะลมกับพี่น้องทางบ้านเนาะ แต่ในขณะเดียวกันนี่ค่ะ ระบบการปลูกถั่วงอกของแม่ใหญ่เบสเขาก็เฮ็ดเวียกเองเขานี่ดิ เนาะ อันนี้จะเป็นชุดใหญ่พี่น้อง ชุดสำหรับโรงงานนะคะ สำหรับพี่น้องทางบ้านที่สนใจเนาะ แล้วก็มาเบิ่งถั่วงอกในถังเบอร์ 22 ที่แม่ใหญ่เบสปลูกเนี่ย ว่าเขาจะเป็นจั่งใดพี่น้อง มาเบิ่งกันเลย สภาพพี่น้อง อย่าให้ลุ้นเนาะ คือการปลูกถั่วงอกนี่ค่ะ เป็นสถานการณ์จริงที่เกิดจริงเนาะ ที่ทางฟาร์มเฮาพ้อด้วยตัวเองพี่น้อง แล้วก็บ่แม่นเมคขึ้นมาเลยได้พี่น้องเนาะ นี่เด้ เบิ่งนี่ เอียงๆแบบนี้คือบ่มีผู้ใดเฮ็ดได้พี่น้องเนาะ อ่ะ มาเบิ่งกันเลยพี่น้อง มันสิเต็มถังหรือมันบ่เต็มถังพี่น้อง มาเบิ่งกันเลย ฮ่า น่า เห็นบ่พี่น้อง เต็มถังจุกๆแบบนี้คือถังเบอร์ 22 เด้อพี่น้องเด้อ นี่เด้ นี่ ใส่น้อยเบอร์เขา เขาบ่เชื่ออีก เขาบ่เชื่ออีกนะ เดี๋ยวๆ นี่เด้ เห็นบ่ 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 นี่เนาะ เดี๋ยวถ่ายคลิปให้เบิ่งเนาะ เบอร์ 22 แท้พี่น้อง บ่จกตา เด้ สภาพถั่วงอกแม่ดู คือปลูกเอง ดูแลทุกขั้นตอน แล้วก็ให้คำแนะนำพี่น้องเองทุกขั้นตอนเช่นเดียวกัน นี่สภาพถั่วงอกพี่น้อง นี่เด้ อันนี้คือเขาปลูกเสริมว่าซั่นซะ ปลูกเสริม มันบ่พอขายพี่น้องเอ้ย ปลูกเท่าใดก็บ่พอขาย ก็เลยเสริมให้ซะ นี่ ปลูกเองเนาะ ดูแลเอง ให้คำแนะนำพี่น้องเองทุกขั้นตอน หรือพี่น้องทางบ้านเนาะ แบบว่าให้เฮาไปติดตั้ง หรือว่าไปให้คำแนะนำนอกสถานที่ เฮาก็ฮับเช่นเดียวกันพี่น้อง ฮับออกแบบโฮงเฮือนเนาะ ฮับออกแบบโฮงเฮือน แล้วก็ให้คำปรึกษา แล้วก็ดูแลพี่น้องจนสำเร็จ จนสามารถส่งขายให้ตลาดพู้นแหละพี่น้องเนาะ ฝากไว้นำสำหรับผู้ใดที่แบบต้องการอยากปลูกถั่วงอกเป็นอาชีพสร้างรายได้ว่าซั่นซะเนาะ มันจะมืดนิดหนึ่ง เพราะอยู่ในโฮงงาน โฮงเฮือนเฮาจริงพี่น้องเนาะ สำหรับพี่น้องทางบ้านที่สนใจ หรือว่ามีพี่มีน้องที่ว่างเวียก อยากสร้างรายได้ว่าซั่นซะ อยากปลูกพืชที่ใช้อายุสั้นเนาะพี่น้อง เพียงแต่ 3 ถึง 5 มื้อ เฮาก็สามารถฮับรายได้ให้กับครอบครัวแล้วพี่น้องนี่เนาะ สำคัญคือถั่วงอกนี่ค่ะ เป็นพืชที่มีประโยชน์ว่าซั่นซะ มีความต้องการตลอดเวลา เป็นพืชที่ขาดบ่ได้พี่น้อง แล้วก็เฮาปลูกด้วยระบบน้ำวนอัตโนมัตินี่ค่ะ มันจะประหยัดน้ำเนาะ และที่สำคัญคือเฮาแบบ ถั่วงอกเฮาก็จะสะอาดนี่นะพี่น้อง แบบบ่มีสิ่งเจือปนว่าซั่นซะ บ่มีหิน บ่มีหยัง เวลาเฮากินเนาะ ไปพ้อหลายๆบ่อนว่าซั่นซะ ที่แบบปลูกด้วยวิธีเก่าเนาะ เวลากินก็กำลังกินอาหารแซ่บๆ ก็คือเสียอรรถรสเลยพี่น้อง นี่ ฝากไว้นำเด้อพี่น้องเด้อค่ะ ผู้ใดสนใจหรือว่ามีพี่มีน้องอยากปลูกถั่วงอก หรืออยากได้ถั่วงอกแบบสดๆเนาะ สามารถส่งให้ตลาดก็สามารถอุดหนุนทางฟาร์มเฮาได้เนาะพี่น้องเนาะ ทางฟาร์มเฮานี่ก็ปลูกถั่วงอกมาก็หลายปีแล้วเนาะ หวังว่าอุปกรณ์หรือว่าสิ่งที่แม่ใหญ่เบสและรัชนนท์ฟาร์มของเฮาเนี่ยส่งมอบให้ก็คงจะเป็นประโยชน์ให้พี่น้องเนาะ แก้ปัญหาให้พี่น้องทางบ้านแบบทันต่อเวลาว่าซั่นซะ ฝากไว้นำเด้อพี่น้องเด้อ มื้อนี้จะขอตัวไปล้างรถก่อนเนาะ เพื่อจะไปปฏิบัติหน้าที่ตัวใหม่เนาะ คนมันหลายเวียกก็ต้องตื่นแต่เช้า แล้วก็มาเฮ็ดแต่เช้าพี่น้อง ลืมไปคือน้ำเฮาตอนนี้คือให้น้ำตอน 6 โมงเช้าเด้อพี่น้องเด้อ นี่เนาะ ให้น้ำเองเลย แม่ใหญ่เบสก็คือลมกับพี่น้อง ก็คือบ่ได้ไปกดอีหยัง ก็คือเขาเฮ็ดเวียกเองเขาเนาะพี่น้อง ฝากไว้นำสำหรับ การปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติพี่น้อง ให้คำแนะนำตลอดเวลาเลย ขั้นตอนต่อไปเราก็จะเอามาล้าง หลังจากที่พี่น้องเห็นว่ามันละลายแบบนี้แล้วเนี่ย มันมีปัญหา มันคือเรายกลงบ่ได้พี่น้อง มันหนักเด้ ก็มีปัญหาแบบนี้พี่น้อง ก็เนาะ คันปลูกน้อยก็บ่พอขายอีก เต็มถังมันก็ยกบ่ได้พี่น้อง อันนี้คือความเป็นจริงของน้องที่ว่าปลูกถั่วงอกก็จะฮู้กันดีว่าซั่น เราจะเอาไปขายตลาดนัดวันศุกร์บ้านแก้งแห้เด้อพี่น้องเด้อ เป็นตลาดนัดของโรงงานนั่นเอง เราก็เลยมีโอกาสเอาถั่วงอกของเราเนี่ยไปส่งต่อ ไปส่งมอบในตลาดนะจ๊ะ โอ้ย แถวแม่ใหญ่เดชอยู่นี่ค่ะ ถั่วงอกนี่ก็จะบ่ค่อยมีดอกพี่น้อง ตลาดก็จะไปเอาตลาดข้างนอก ตลาดบ้านแก้งแห้นี่บ่ค่อยมี ก็จะเป็นแม่ใหญ่เดชเลย ส่งให้ตามร้านเปิดเลยพี่น้อง ของเฮาเนี่ย จะบ่ค่อยได้ไปนั่งตลาดเด้อ อันที่ไปนั่งตลาดน่ะ คือไปทดลองพี่น้อง ว่าซั่นซะ ไปเสิร์ฟพี่น้องเนาะ พี่น้องแบบ เฮาก็มีได้ แบบลูกค้าที่แบบเขาติดถั่วงอกเฮาหั้นนะ แบบ อุ๊ย ถั่วงอกแก้งแห้บ่ เวลาเฮาไปนั่งตลาด ว่าซั่นซะ คันไปนั่งตลาดเห็นแม่ใหญ่เดชก็สามารถทักทาย หรือว่ามาโอ้มาลม แล้วก็มาอุดหนุนกันได้เด้อพี่น้องเด้อ เป็นสินค้าจากฟาร์มเฮาแท้เนาะ จากละชานนท์ฟาร์ม ว่าซั่นซะ แบบฝนมันตกตลอดเวลา ก็ป้ายอ่ะ แม่ใหญ่เดชก็สามารถไปนั่งตลาดได้ ไปหาลูกค้าได้ ว่าซั่นซะเนาะ ให้คำแนะนำได้ตลอดเวลา เพราะว่ามันง่ายเด้ มันง่ายคือเฮาบ่ต้องมาจุกจิกอิหยังกับเขา ว่าซั่นซะ เสียงก็จะนองๆ เนาะ เพราะว่าในขณะเดียวกันที่เฮาลมกันนี่คือเขาเฮ็ดเวียก ว่าซั่นซะ ระบบเขาเฮ็ดเวียกอยู่ ตกนั่นเองพี่น้อง แล้วก็มืดๆ เพราะว่าเฮาอยู่ในโฮงถั่วงอกเนาะ ในโฮงถั่วงอกเลย แบบพี่น้อง โอ้ย อยากเห็นโฮงถั่วงอก อยากเห็นบรรยากาศการล้าง ว่าซั่นซะ นี่ดิ จัดให้เลยพี่น้อง จัดให้เห็นเลย คือเฮาล้างเอง และยุบถั่วงอกมาล้างให้พี่น้องเบิ่งเองเลย นี่ดิ เฮ็ดเองทุกขั้นตอน ว่าซั่นซะ บ่มีคนช่วยเนาะ ก็มีแต่ลูก อันแบบมันเขาปลูกน้อยๆ เนาะ ก็บ่ค่อยได้ใช้ตัวช่วยหลาย ว่าซั่นซะ ส่วนหลายก็ในการปลูกถั่วงอกนี่ เขาบ่ได้ใช้คนหลายดอกพี่น้อง ก็คือคนเดียวเนาะ คนเดียวก็สามารถดูแลได้ เวลาแพ็ค เขาก็สามารถเอาอันคนในครอบครัวเฮามาซ่อยได้พี่น้อง ทางครอบครัวเฮาก็เช่นเดียวกันพี่น้อง ก็คือตอนล้างก็แม่เดช ก็จะมีคนช่วย ก็เวลาเฮายกลงบ่ได้ เฮาก็ให้เพิ่นมาซ่อยเนาะ ซ่อยยกเนาะ ทั้งที่เป็นคนเดียวเท่านั้นก็สามารถเฮ็ดกิจกรรมนี้ได้แล้วพี่น้อง บ่ต้องใช้หลายคนเลยเนาะ คันว่าคันเฮามีความพร้อม มีคนในครอบครัวหลาย เฮาก็สามารถซ่อยกันได้พี่น้อง เนี่ย ให้เบิ่งถั่วงอกแบบสดๆ เลยพี่น้อง ถั่วงอกเฮาเนาะ นี่ถั่วงอกเฮาก็คือปลูกโดยธรรมชาติ ว่าซั่นซะ แบบสะอาดเนาะ ใส่น้ำ แล้วก็น้องบางบ่อนก็อยากสงสัยว่า ฮากมันคือยังอยากแดงเนาะ อันนี้คือแดงออกสีน้ำตาลนี่ เฮาล้างมันก็ออกพี่น้องเนาะ แบบสบายใจได้แล้วก็ปลอดภัยพี่น้อง บางครั้งเฮาก็มีการล้างตลอดเวลา อยากให้พี่น้องมาลุ้นนำกันว่า ในถังเบอร์ 22 ที่แม่ใหญ่เบสปลูกไปนี่ค่ะ มันจะได้จักกิโลพี่น้อง สำหรับพี่น้องเนาะที่ยังข้องใจก็สามารถอินบ็อกซ์ หรือว่าสามารถสอบถาม หรือว่าคอมเมนต์กันมาได้เลยพี่น้อง ตอนนี้ยกลงได้แล้ว เอาไปเลยนี่ แบบนี้เลยพี่น้องเนาะ แบบนี้เลยนี่ ตอนนี้คือลากแล้วแหละ ก็จะลากเอามาอยู่ที่ดิน แบบบ่มือว่าซั่นซะ นี่ นี่เด้ เบอร์ 22 แท้เด้อพี่น้องเด้อ ไปล้างก่อนตอนนี้ นี่ อันนี้ก็สำหรับปลูกแบบน้อยๆ นะพี่น้อง สำหรับพี่น้องทางบ้านเนาะ ที่แบบว่าปลูกถั่วงอกไปแล้วแบบเป็นมือใหม่อะนะ แบบ โอ้ ยังแบบยังท้อๆ เนาะ เป็นมือใหม่ที่แบบยังท้อๆ แบบ โอ้ ปลูกไปนี่คือปัญหาหลายแท้ ให้พี่น้องเข้าใจไว้ว่า เฮานี่หั่นปลูกถั่วงอกพี่น้อง เฮาบ่ได้ ว่าอย่าซะปลูกพืชเนาะ เฮาบ่ได้เฮ็ดงานก่อสร้างพี่น้อง เมื่อยเฮาก็พักเนาะ มีปัญหาเฮาก็แก้ไปเทื่อละขั้นตอนพี่น้อง อย่าเอาหลายๆ เรื่องมารวมๆ กันว่าซั่นซะ ค่อยแก้ไปเทื่อละขั้นตอน เพราะปัญหานี้เฮาก็แก้ไปก่อน อย่าลืมว่าถั่วงอกนี่เฮามันเป็นพืชอายุสั้น เป็นพืชอายุสั้น แล้วก็เฮาก็สามารถแก้ปัญหาได้ทันเวลา ขอแต่เฮาหมั่นสังเกตเบิ่ง แล้วก็ปรึกษาผู้ที่ฮู้เท่านั้นเองพี่น้อง การปลูกถั่วงอกของพี่น้องทางบ้านก็แบบได้แบบง่ายๆ แหละพี่น้องเนาะ ฝากไว้นำพี่น้องเอ้ย สำหรับถั่วงอกทางนี้ เฮาปลูกไปที่ 2 กิโลครึ่ง ได้ถั่วงอก 30 กิโล เฉลี่ย 12.4 กิโลนั่นเองพี่น้อง